20살 남자분이시고요. 부비동염이랑 축농증이 있어서 코골이가 심하다고 해요. 코 골다가 신음소리도 내고, 그래서 이번 여름방학 때 검사 받고 이 두 가지 수술할 수 있으면 할 예정이라고 하는데, 축농증 수술하는 동시에 코 성형도 할 수 있는지, 그런 질문. 일단은 부비동염 축농증 수술과 코골이는 조금 무관할 수가 있어요. 이제 부비동염이 여기 염증이 있는 거잖아요. 그쵸? 근데 여기에 염증을 제거한다고 반드시 안에 코가 항상 다 뚫리고 이런 건 아니고, 코 안에 그 합의각계 절제술이랑 그 다음에 코 안에 뚫리게 하는 수술하고 같이 하면 효과는 좋겠죠. 왜냐면 여기도 뚫리고 여기도 염증을 그어낼 수 있고요. 그 다음에 항상 말씀드리지만 코고는 원인은 코만의 원인인 경우는 10% 미만이에요. 그 아래가 더 중요합니다. 왜냐하면 구강호흡을 하게 되면 입에 세균이 넘어가니까 다시 염증이 재발하거든요. 그래서 그 힘든 수술을 했는데 그 염증 생기고 코가 막힌 게 이 공의 문제가 아니라 본인이 잘 때 혀 아래가 막혀서 구강호흡을 해서 입에 세균이 넘어가서 만약에 생긴 거라면은 그거는 수술해도 얼마 뒤에 또 재발할 수 있죠. 소용이 없네요. 예, 할 수 있죠. 그리고 성형도 같이 할 수는 있는데 일단 시간적인 게 훨씬 더 증가가 될 거고, 그 다음에 이거는 뭐 완전한 유능과적인 수술이고 성형은 성형외과적인 수술이잖아요. 그러면 성형외과 선생님은 이비인후과적인 수술을 못하죠. 근데 이비인후과 선생님 중에 일부 성형하시는 선생님도 요즘은 있어요. 그래서 그 두 선생님이 같이 들어가거나 아니면 성형외과 선생님은 못하니까 아니면 이비인후과 선생님 중에 성형하는 선생님을 선택을 해야겠죠. 그리고 이 염증 치료라 두 가지 수술하니까 수술 시간이 좀 늘어날 거 아니에요. 거기에 대한 위험도는 이제 수술 전 검사를 통해서 저희가 선생님이 결정을 하실 거예요. 그래서 수술하신 선생님한테 두 가지가 가능하실 수 있는 선생님이 있고 가능하지 않은 선생님이 있고, 수술 전 검사에 따라서 수술 시간이 길어도 되는지 그래도 안전한지는 이제 선생님과 상의해서 확인하고 하시면 될 것 같습니다. 그리고 권장드리는 거는 이 염증이 생긴 원인이 혹시 수면 중에 구강호흡 때문에 생기지 않았는지를 수면다운 검사를 통해서 확인을 하고 그 원인을 입을 다물게끔 제거를 하고 수술하면 재발률이 떨어지겠죠. 그거는 제가 추가로 권장드리고 싶은 포인트입니다. 지금까지 신경과 전문의 한준규였습니다. 감사합니다.